네, 안녕하세요. 구형 아파트 에어컨을 실행을 하면은 이 난간에서 엄청난 떨림 소리가 발생을 합니다. 그래서 이 소음을 없애기 위해서 네, 이런 식으로 케이블 타이로 두 개씩 이렇게 연결을 해본 적도 있고요. 그리고 이렇게 거치대에 스펀지를 이렇게 대도 소음이 없어지지가 않더라고요. 그래서 고심 끝에 이렇게 생긴 고무줄 밴드를 구매를 해가지고 난간에다가 지그재그 형태로 쭉 연결을 했습니다. 연결을 하고 지금 에어컨을 실행을 했는데 전혀 소음이 들리지가 않고 있어요. 그래서 이 부분 혹시 필요하신 분이 있다라고 하면은 이렇게 한번 실행을 해 보시기 바랍니다. 케이블 타이도 좀 어느 정도 효과가 있긴 한데 이게 시간이 좀 지나면은 텐션을 잃어가지고 다시 또 떨리는 부분이 있더라고요. 그래서 이렇게 좀 텐션을 지속적으로 유지할 수 있는 방법이 무엇인가 고민을 해서 이렇게 고무줄을 이용을 해가지고 한번 실행을 해봤습니다. 감사합니다.